ఒక పచ్చని పగటిపూట పప్పీ కర్బూజా బీజాలు నాటాడు. ప్రతిరోజు ప్రేమగా మొక్కలకు నీళ్లు పోశాడు. కాకులు వస్తే పప్పీ హీరోలా వాటిని తరిమేశాడు. కొద్ది రోజుల్లో పెద్ద పెద్ద కర్బూజాలు వచ్చాయి. అయితే కర్బూజల మీద కన్నేసిన ముగ్గురు తినే మిత్రులు. పప్పీ చెట్టు కింద నిద్రలోకి జారిపోయాడు. ఇంతలో వాళ్ళు కర్బూజాలు పగలగొట్టి తినేస్తున్నారు. పప్పీ లేచాడు. అబ్బా, ఇది ఏం గందరగోళం! అతడు ఏడవసాగాడు. తన కష్టమంతా వృధా అయింది. వాళ్ళు చింతించారు. తమ తప్పును అర్థం చేసుకున్నారు. ఇప్పుడు అందరూ కలిసి తిరిగి కర్బూజా బీజాలు నాటారు. కొన్ని రోజుల్లో మళ్లీ కర్బూజాలు పండాయి. అందరూ ఆనందంగా సంబరాలు